ค่าหากไม้ซ้ำนี่ บ่าวสำรองได้มาแล้วหัวหนึ่งนี่เนาะ นี่ ตัวนี้หักแล้วเนาะ บ่าวสำรองสิต่อใส่กันแล้วก็สิคืบเบิ่ง หนึ่ง สอง ถือว่าได้หลายเติบเนาะ โอ้ นี่ทุกคน ล้างแล้วละบาดนี่ ได้หลายเติบเนาะ เพื่อเฮาล้างเฮาขูดออก ทักทายสบายดี ยินดีต้อนรับเข้าสู่ช่องบ่าวสำรองบ้านป่าเนาะทุกคนเนาะ คือมื้อนี้ทุกคนเอ้ย บ่าวสำรองว่าสิไปขุดมันเสาบ่หรือมันเหลี่ยมนี่แหละ บ้านบ่าวสำรองเอิ้นมันฮึบเนาะ ว่าสิไปขุด เพราะว่าบ่าวสำรองเห็นเครือเพิ่นใหญ่เติบอยู่หั่นเนาะ อยู่สวนบ่าวสำรองเองนี่แหละ อยู่ทางหลุมเนาะ อยู่ใกล้ๆดง เพราะว่าตอนนั้นบ่าวสำรองขุดกับเขา บ่าวสัญญา ขุดกับบ่าวสัญญาและบ่าวลุงหั่น เป็นหัวเลยทุกคน อยู่โคกหั่นเนาะ ตอนนั้นขุดอยู่โคกเด้ เป็นหัวแหละ หัวใหญ่ หัวยาวอยู่ แต่อยู่ดงนี่ยังบ่ฮู้ว่าเป็นหัวแล้วหรือยังเนาะ บ่าวสำรองว่าสิไปเลาะขุดลองเบิ่ง ว่ามันสิเป็นหัวหรือบ่เนาะ เพราะว่าอยากกินเนาะ เพราะว่ากินตอนนั้นน่ะติดใจเด้ มันแซ่บทุกคนเอ้ย ไปทุกคน ไปลุ้นนำกันว่าบ่าวสำรองสิได้หรือบ่ได้เนาะ อุปกรณ์ของบ่าวสำรองมีเสียมเด้เนาะมื้อนี้ แล้วก็มีกระคุ กระคุน้อยอันหนึ่งเนาะ ไปทุกคน มันต้นของบ่าวสำรองทุกคนเอ้ย บ่เห็นขึ้นเห็นเกินเนาะ เหลืองแหละบาดนี่ จนเหลืองหมดแล้วเนาะ บ่เห็นขึ้นอยู่เนาะ หญ้าก็เริ่มสิท่วมอีกแล้ว บ่าวสำรองหลกสามเทื่อเลยทุกคนเอ้ย นี่ ของคนอื่นสวนใกล้ๆกับสวนแปะกันอยู่นี่เนาะ ของเขานี่ โอ้ย งาม ท่วมหัวหมดละ ยื่นมือก็บ่ถึง เพราะว่ามันเป็นมันเก่าเด้เนาะ ของเขานี่ ของบ่าวสำรองนี่ ปลูกหว่างนี้แหละเนาะ ปลูกหว่างช่วงเดือน 6 นี่เนาะ ปลูกหว่างเดือน 4 เดือน 5 เดือน 6 นี่แหละ แถวนี้แหละ ใต้นู่นก็มี นี่บ่าวสำรองเอามาซ้ำใหม่นี่ หากว่าหญ้าท่วมแล้ว บ่าวสำรองยังบ่ได้ บ่าวสำรองเห็นอัน ไอ้ต้นหมามุ้ยนี่เนาะ หรือว่าต้นอันหมากตำแยบ้านบ่าวสำรองว่าเนาะ เห็นละคันแข้วทุกคนเอ้ย ยามเพิ่นเป็นหมากซะหน่อยนี่ โอ้ย ช่วงก้นมันนี่ เข้ามาใกล้ก็บ่ได้ ซูนซื่อๆยังคันเนาะ บ่าวสำรองสิดึงเหง้าเพิ่นถิ่ม หลายแท้ๆ พี้แท้ทุกคนเอ้ย เด้ มาฮอดละบาด เต็มอยู่ มันหกแล้วสิบ่ขุดตัวนี้ สิไปเลาะหาตัวใหม่เนาะ เพราะว่าบ่าวสำรองเห็นหลายอยู่ตอนนั้นเนาะ แต่อันนี้เพิ่นปงขึ้นมา นี่มาถึงแล้วทุกคน นี่ นี่ ใช่หรือเปล่าเนี่ย แม่นอยู่บ่น้อ นี่ บ่าวสำรองคิดว่าเป็นมันเสาเนาะ บ้านบ่าวสำรองเอิ้นมันฮึบเนาะ ประเทศไทยเขาน่าสิเอิ้นว่ามันเสาบ่ ประมาณนี้ นี่คือเหง้าเพิ่นเนาะ เดี๋ยวบ่าวสำรองสิขุดลองเบิ่ง สิขุดเหง้านี้ลองเบิ่งก่อนเนาะ ก็ได้ทุกคนเลย เพราะว่ามันอยู่ในหัวโพนทุกคน เพราะว่าในหัวโพนนี่ดินสิแข็งเด้ เพิ่นอาจสิบ่ลงเลิกบาดนี้เนาะ โอ้ แมงงอดเนาะ แม่นบ่ แมงหยัง โอ้ ดะละ นั่น สับสามบาดนี่ โอ้ย นี่ทุกคน โอ้ ใหญ่คักอีหลี หักอีกแล้วเนาะ อ่ะ เดี๋ยวบ่าวสำรองสินำต่อ ได้เบิดแล้วทุกคนเด้อบัดนี้ ตอนทำอิดหั่นเพิ่นลงไปนี่เนาะทุกคน เพิ่นคาหากไม้อยู่นี่เนาะ คาหากไม้แล้วบ่าวสำรองมาขุดลัดอยู่นี่เนาะ มาขุดลัดอยู่นี่ พอดีเห็นเพิ่นอยู่นี่เนาะ พอดีสุด หากเก่าบนนี้ นี่ ตัวเหง้าเก่านี่ บ่าวสำรองสิบ่ได้ถิ่มเนาะ สิพังไว้คือเก่าเนาะ ให้เพิ่นเป็นอันนะ เป็นเหง้าใหม่ บ่าวสำรองสิมาขุดอีกเหง้านี้เนาะบัดนี้ นี่ เหง้าตัวใหญ่ๆที่บ่าวสำรองให้เบิ่งหั้นแหละ จักกะสิคาหากไม้อีกทุกคนเอ้ย นี่ เงาใหญ่อีหลีเด้ตัวนี้ ย่านแต่คาฮากไม้นี่แหละเนาะ ไม้แคนหินนี่ ไม้ตัวนี้ไม้แก่นอีหลีเด้อ ฮอดแล้วทุกคนเอ้ย ขุดฮอดแล้วบัด บ่าวสำรองก็ดีใจได้เห็นหัวบักใหญ่หนึ่งเนาะ สุดท้ายเพราะว่าเน่าหมดทุกคน มันเป็นหัวเก่าเนาะทุกคน โอ้ย นี่หัวบักใหญ่หนึ่งเนาะ เป็นหัวเก่า นี่หัวใหม่เพิ่นกำลังขึ้นน้อยๆ นี่ บ่าวสำรองก็เลยว่าสิถมไว้คือเก่าทุกคนเอ้ย นี่ ไปทุกคน หาขุด เพิ่นกำลังขึ้นเลย นี่ กำลังขึ้นงามๆ อยู่เนาะ เพราะว่าเพิ่นขึ้นแต่โดนเลยแหละ หากแต่ว่าบ่าวสำรองมาผูกงัวแถวนี้เนาะ งัวก็เลยกัด งัวกัด มันก็เลยบ่ทันอันนี้เนาะ มันก็คือปงใหม่เนาะ ไปขุดอีกทุกคน นี่บ่าวสำรองก็ได้หลายเติบเลยทุกคนเอ้ย เงาเดียวในหั่นแหละ เงาเดียวแต่ว่ามันเป็นหัวลายทุกคนเอ้ย ฮอดแล้ว บ่าวสำรองเอาขึ้นมาได้เลยเนาะ ปู๊นความเลิก พอดีจะอยากสุดแขนเนาะ ยังอีกหัวหนึ่งบ่ ประมาณนี้แหละ บ่าวสำรองได้มาแล้วหัวหนึ่งนี้เนาะ ไปขุดต่อ สุดแขนทุกคน ป๊าด จกบ่ถึงเนาะ เนาะ ปะตัวนั้นเนาะ โอ้ ยังน้อยเดียว บ่าวสำรองสิปะ บ่าวสำรองว่าสิขุดเงาใหม่ไปเลยทุกคน บ่แล้ว บ่าวสำรองขุดไปอีกอันเงาหม่องเก่านี่เนาะ ที่บ่าวสำรองว่าจนสุดแขนหั่นเนาะ ขุดยับไปอีกบัดเห็นอีกทุกคนเอ้ย หัวบักใหญ่หนึ่ง ต่อไปทางข้างนี่ทุกคนมาเบิ่งนะ หัวบักใหญ่หนึ่งเนาะ โอ้ หากแต่ว่าเลิกขนาดนี้ทุกคนนี่ เพื่อสิได้นี่แม่นน้อยๆ นี่ บ่าวสำรองขุดอยู่นี่เนาะ ทำอิดนี่ บ่าวสำรองจนถมแล้วตัวนี้เนาะ เห็นเงาเพิ่นก็เลยขุดไป อ๋อ หัวบักใหญ่หนึ่งเนาะ ไป บ่าวสำรองสิขุดต่อ ขุดเอา ขุดทุกคน งามเบิ่งตัวนี้ก่อนเนาะ มันบ่ได้เลิก มันอันนี้ชุมจะขุด อ๋อ ความยาวเนาะ โอ้ นี่ เบิ่ง นี่แน่เนาะ ส่วนเพิ่นสุดแล้วบาดนี้ ต่อใส่ดูยาวส่ำใด ฮะ มันหักบ่ เออ นี่ทุกคน ป๊า ความยาวเนาะ เบิ่งอย่าคืบเบิ่งเด้อ เนี่ย แต่ว่ามันหักแล้วนี่ ตัวนี้หักแล้วเนาะ บ่าวสำรองสิต่อใส่กันแล้วก็สิคืบเบิ่ง หนึ่ง สอง อ๋อ 2 คืบครึ่งทุกคนเอ้ย โอ้ ใหญ่อีหลีเนาะ โอ้ ความยาว ป๊า ใหญ่แฮงตัวนี้เนาะ นี่ โอ้ เอ้ย เอามาไว้ นี่ บ่าวสำรองได้หลายเติบเลยได้ นี่ เจ้าอยากเต็มคุหน่อยเลยเนาะ บ่าวสำรองสิขุดอีกจักเงาสองเงาเนาะ ทางสาวตูนเพิ่นลงมา เพิ่นมาเลาะเก็บหมากแตงเด้อ ก็มาเลาะเบิ่งสวนเนี่ยเนาะ มาเลาะเบิ่งบ่าวสำรองขุดเด้อ ไปทุกคน ขุดต่ออีกจักเงาสองเงาแล้วก็พอเนาะ คนสาวตูนเพิ่นดึงขึ้นมาเนาะ เสียดายแต่เป็นมันเก่าทุกคนเอ้ย บ่าวสำรองบ่มีประสบการณ์ด้านขุดมันอันนี้ปานใดเนาะ บ่ฮู้ว่ามันเก่านี่กินได้บ่ หรือว่ากินบ่ได้เนาะ นี่ทุกคน ได้หลายเติบเนาะ เสียแต่เพิ่นหักพี้ หัวยาวๆ ก็มีทุกคนเอ้ยนี่ เพิ่นลงตามฮูเก่า จักแม่นหัวเก่า จักหัวใหม่เนาะ นี่ หัวเก่านี่นะมันฮะ หักง่ายดีมัน มันเอาบ่ได้ อันนี้ มันใหม่ จนเต็มถังทุกคน จนเต็มกระถางหน่อยนี่เนาะ โอ้ ไป เมือ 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 บ่ฮู้ว่ามันกินได้หรือบ่เด้ทุกคนเอ้ย บ่าวสำรองบ่ได้ฮู้เด้อันเนี้ย เพราะว่าบ่าวสำรองเห็นใบมันคือกันกับมันที่บ่าวสำรองขุดกับเขาบ่าวสัญญา แล้วก็บ่าวลุงตอนนั้นเนาะ อยู่กับโคก บ่าวสำรองก็เลยว่ามาขุดเอาเบิ่ง บ่ฮู้ว่าแม่นหรือบ่เนาะ เดี๋ยวสิไปถามแม่บ่าวสำรองอีกเทื่อหนึ่ง นี่ ตัวนี้ก็แม่นทุกคน นี่ บ่าวสำรองสิเอาให้เบิ่งเนาะ นี่ใบมันแบบเดียวกันนี่แหละ นี่เนาะ บ่ฮู้ว่ากินได้หรือบ่ บ่ฮู้จักคือกันเด้นี่ บ่าวสำรองเอาไปขุดเอาลองเบิ่งซื่อๆ เพราะว่าเห็นมันคือกันเนาะ ไผผู้ฮู้เนาะ ผู้ที่ฮู้จักหั้นนะว่ามันกินได้หรือบ่เนาะ เครือนี่ นี่ เครือเป็นแนวนี้เนาะ ผู้ที่ฮู้จักเนาะ ทั้ง FC ทั้งฝั่งไทยบ่ หรือว่าในลาวเฮาเองเนาะ อยู่ต่างประเทศหรือว่าอยู่ไสก็ตามเนาะ ที่ฮู้จักเม้นบอกบ่าวสำรองเด้อว่ากินได้หรือบ่เนาะ มันอัน มันหึบ เอ้า มันอยู่ในโพน มันบ่ได้เลิกได้ แม่นนะว่าแม่น แม่นบ่ ดีใจเด้ ทางแม่บ่าวสำรองว่าแม่นเนาะ แม่นมันเหลี่ยม มันเซาหั่นแหละ กินได้เพิ่นว่า ไป ล้างนำกันทุกคน ทุกคน ถือว่าได้หลายเติบเนาะ โอ้ นี่ ยังบ่ทันล้าง เดี๋ยวบ่าวสำรองสิล้างก่อนเนาะ นี่ทุกคน โอ้ พวงใหญ่นึงเนาะ โอ้ ตัวนี้ ตัวข่อยขุดนึกว่าโพน เดี๋ยวมึงดู พวงยังใหญ่เลย แต่ว่ากูติดๆ เลี้ยวหน้าเลี้ยวหลังเลยก็คือ นี่ ล้างแล้วทุกคน บาดนี้ นี่ทุกคน ล้างแล้วละบาดนี้ ได้หลายเติบเนาะ เพื่อเฮาล้างเฮาขูดออก เฮาสิไปล้างใส่น้ำเกลืออีกเทื่อหนึ่งเนาะ เอาเกลือมาใส่เลย เกลือก็เกลือเฮากินธรรมดานี่ทุกคน เกลือปรุงแต่งอาหารนี่เนาะ แต่บ้านบ่าวสำรองสิใส่เกลือต้มธรรมชาติเนาะ